이제 대선이 끝났잖아요. 네. 대선 기간 동안 개 쌍욕을 먹었잖아. 아유, 많이 먹었죠. 예. 협박도 받고. 이재명 대통령이 안 되면 예, 무당 그만두겠다. 예, 선전포고를 했단 말이에요. 네네. 근데 됐단 말이에요, 지금? 네. 느낌이 좀 어때요? 느낌은 솔직하게. 많이 다르죠. 자신감도 많이 생겼고, 그리고 그동안에 열심히 정말 나름대로 보이지 않게끔 마음속에서 기도를 너무 많이 열심히 했고, 또 해외 나가서도 또 초도 켜드리고, 어찌됐든 간에 국민이 잘 살아야 어느 분이 대통령이 되든 간에, 그래도 대통령이 일을 잘하시는 분이 대통령을 뽑아 놓으면 국민들도 솔직히 마음의 안정이 되고 좀 살만해지는 것도 사실이다 보니, 저는 무슨 당이 이 당 저 당 솔직히 그런 당은 아닌데, 요번만큼은 그 전에 사고를 치신 분이 있었기 때문에 국민들이 죽을 만큼 너무 힘들었잖아요. 그래서 조금 일 잘하시는 분이 대통령이 됐으면 싶다라는 마음에 초도 켜드리고, 또 해외 나가서 기도도 하고, 또 국내에서도 또 여기저기 다니면서 기도를 많이 했는데, 영상을 찍어 놓고 나니까 참 그 협박 전화가 많이 오더라고요. 그리고 너는 참 무당이 맞냐는 식으로 참 나를 많이 돌려깎기를 하고, 마음의 상처도 많이 받았는데 됐잖아요. 어찌됐든 간에 기도를 해서 하늘에 와닿아서 어쨌든 간에 뽑아들여서 지금 열심히 일을 하시고 계시잖아요. 뭐가 이렇게 불만들이 많으신지. 그래도 뽑아 놓으시고 1년은 지켜봐 드려야 되지 않겠어요? 그리고 지금 해외 나가서도 그 지금 활동도 하시고 그러시는데 얼마나 우리가 뿌듯하겠어요. 저도 제가 뽑아놓은 대통령으로서 뿌듯해요. 얼마나 뿌듯해요. 그쵸? 그러면 조금 단합해서 밀어주셔야지. 왜 나한테 내가 뭔 죄를 졌다고, 너 가만 안 둔다고, 죽여버린다고. 저 가면은 저는 그다지 중요한 사람이 아니기 때문에 저기 아무 필요가 없어요. 저한테 협박 전화하지 마세요. 근데 제가 뽑은 건 제가 또 뽑고 가서 또 선거도 하고 했는데 정말 잘 뽑았다. 어, 잘 기도했다. 라는 자부심은 많이 생기죠. 그리고 감사하죠. 서로 간에 열심히 했으니까 어찌됐든 간에. 아니, 그래서 일단 무당 예. 그만둔다고 이제 파격적으로 했잖아요. 네. 그때부터 될 것 같았어요. 그 음, 전부터 될 것 같았어? 그전부터 솔직히 많이 된다 생각을 했죠. 흐름도 그렇고, 점으로 봤을 때. 예, 그리고 무당의 기도를 하다 보면 아무래도 좀 초반에는 많이 힘들죠. 산전수전을 많이 겪었기 때문에 힘들고, 그리고 무당의 기도를 하면서 느껴본 결과, 초반에는 많이 힘들겠다라고 생각도 했었지만, 중간중간 가다 보면 아무래도 확신이 확고하게 쓰기 때문에 많이 그쪽으로 쏠렸죠. 그래서 저 잠 한숨도 못 잤어요. 언제? 저, 대선 때? 예, 저 무당 접으면 어떡하나, 내 할아버지는 어떻게 해야 되나, 그런 생각으로 저 진짜로 마지막까지 4시까지요. 저 그거 다 보고 잤어요. 그때까지 신당에서 기도 열심히 했어요. 정말로. 네. 그래서 대통령이 됐다? 예, 저는 상종도 될 것 같아요. 내 덕이다? 많은 사람의 덕이지만 거기에 이만큼은 포함되지 않았을까라는 생각이 드네요. 일단 뭐 임기는 어때요? 좀 잘 될 것 같아요? 잘 되실 거예요. 이분은요, 탄핵은 절대로 탄자도 나오지 않을 거예요. 왜? 이분은 원래 자체에 일을 열심히 하고 싶어 하시는 분이고, 그리고 또 일을 또 즐기시는 분이고, 그리고 국민들의 그 소통을 일단 알려고 노력을 하시고, 그리고 노력을 하시고 있기 때문에 지금은 너무 반발이 많이 생기기도 하잖아요. 아직까지 미련이 있기 때문에. 그 저쪽에. 그렇기 때문에 지금은 어쩔 수 없어요. 근데 소통으로 인해서 많은 성과를 이뤄내고 또 몸으로 또 와닿으면서 일을 하시면서 내가 봤을 때는 한 3, 4개월, 6개월 정도 되면은 어느 정도 나라가 자리를 잡으면 국민들도 일단은 웃게 되고,
그리고 아무래도 좀 경기가 좀 살아나지 않을까 생각도 들고 그래서 저는 살아났답니다. 저는 신당을 내가 지켰답니다. 내 할아버지들을. 네.